자, 지금 뚝딱뚝딱 순발력 있게 스피드하게 후다닥 만든 게 뭔지 아세요? 이게 뭘까요? 파레트로 사각을 지금 두른 건데, 마치시는 분에게는 소정의 뭔가를 드릴까 하는 마음이 있지만 드릴 게 없습니다. 자, 뭘까요? 자, 이거는 바로 옆에 난로 보이시죠? 자, 이제 겨울이 됐습니다. 이제 점점 겨울이 다가오고 있는데, 나무에 땔감을 이제 꺼내려 갈 때마다 저기 밖에 있는데, 이제 바로 그냥 여기서 잡아가지고 집어넣고, 자, 이런 개념으로 네, 만들었습니다. 투박하지만 네, 여기 아시다시피 이 텃밭에서는 투박한 거고 뭐고 뭐 보기도 좋은 게 좋긴 좋지만, 근데 사람이 좀 이런 그 뭐라고 해야 되나, 이게 옛날 우리 통나무집, 저 어렸을 때 톰 소여의 모험 같은 거 보면은 그 허클베리하고 필리, 예? 얘네들 이렇게 오두막에서 사는 그 허클베리, 필리라고 했나? 걔 필리를 되게 부러워했어요. 왜냐면 나무를 자기가 만들어가지고 온두막을 거기다 나무 위에다 만들었잖아요. 예? 그 사다리 이렇게 얼기설기 대충 이렇게 밟고 올라가가지고, 야, 막 그런 식으로, 그러니까 너무 정확하고 재단된 어떤 그런 감성도 좋지만, 이렇게 때로는 막 지은 거, 막감성도 좋아요. 이렇게 제가 지금 말씀드린, 제가 지어낸 신조 막감성. 네, 감성이 그냥 아무렇게 대충 이렇게 된 어떤 그런 것도 거기서 상당한 어떤 매력과 편안함을 누릴 수가 있습니다. 자, 어쨌든 횡설수설이었고요. 자, 어쨌든 이렇게 해가지고, 예, 밖에 있는 나무를, 자, 여기 있는 나무를, 자루에 있는 나무를 먼저, 예, 갖다가 저기다가 이제 이렇게 쌓아둘 예정입니다. 자, 이 자루도 이제 그 상태가 보시다시피 햇볕에 노출되고 비 맞고 이렇게 하면서 조금씩 사갔어요. 그래서 갈 때가 됐어요, 얘도. 네. 그래가지고 이제 여기 있는 나무는 완전히 이제 아웃 시켜가지고 내년에는 여기다가 이제 나무를 심고, 네, 제가 그렇게 한다고 말씀드렸죠. 보신 분들이 없어가지고 모르죠. 자, 어쨌든 그런 계획을 갖고 여기를 지금, 네, 올해 아주 그냥 따뜻함도 많이 즐겨야 되지만 화덕통에다가 또 많은 음식을 또 올려서 지인들 초청해서 이 나무를 다 빨리 소비를 해야 될 것 같습니다. 자, 어쨌든 이렇게 연료 상자를 지금 파레트로 만든 거를 보여드렸습니다. 자, 한번 옮기고 나서 또 다시 보여드리겠습니다. 네, 자, 이렇게 화목을 이렇게 옮겼습니다. 제재소에서 가져온 1톤짜리 푸대에 가져온 거를 실내에서 이제 겨울철에 이렇게 왔다리 갔다리 하면서 나무를, 또 이제 야외에 있다 보니까 비도 맞고 뭐 그렇게 되면 이게 또 눅눅해져 가지고, 네, 그래서 이제 이렇게 안에 있으면은 실내에서 건조되면서 또 이제 물도 안, 그 비로부터 네, 목재가 젖는 걸 막 방지할 수 있어서 또 거리가 가까워 가지고 편안하게 연료를 뗄 수 있을 것 같습니다. 자, 이렇게 해가지고 뭐 편의대로 또 이용해서 이렇게 사용하는 거니까, 네, 저희 또 실내 바로 뒤편은 주방 가재도구들, 저런 거 냄비니 뭐 이런 거 뚜껑이니, 예, 여기서 막상 이제 생활해보니까 바닥이 다 시컴댕이가 됐잖아요. 예, 이게 화덕통에다 다 걸린 것들이라서 그래요. 네, 제가 안 닦는 게 아니라 안에는 깨끗하게 다 닦았습니다. 자, 이렇게 해서 오늘의 뭐 할 일을 마쳤고, 오늘 아까 이게 민물고기 양식장 새로 이제, 이름을 다시 한번 생각을 해봐야겠어요. 이로운 민물고기 양식장, 이렇게 이름을 줘야겠다. 제 아들 이름을 따서. 네. 자, 어쨌든 여기 요 태양광인데 여기 자꾸만 여기 사료가 와서 붙어버리면 이게 안 돌아가네. 네. 뭔가 이게 하나가 돌아감으로써
이 물에 파문이 일잖아요. 이렇게 그럼 뭔가 물이 활성화된 느낌이 있어서 말씀하던 와중에 미꾸라지가 드디어 입구로 넘어왔습니다. 이거 최초 촬영입니다. 얘는 아까 제가 여기다 놨는데 가지 않고 계속 또 금방 나갔습니다. 자, 이렇게 넘어온다는 사실을 알았기 때문에 이렇게 배회하지 않고 한번 이제 루트를 알면은 아마 계속 들어올 거라 생각합니다. 자, 뭐 때 아니게 또 저 화덕통 얘기하다가 갑자기 미꾸라지 또 오늘 엄청나게 길게 촬영했는데 어쨌든 내일 돼 보면은 이게 다 음식이 없어졌는지 없는지를 확인해 보면 알 것 같습니다. 국물은 빼고 건더기만. 네. 사람도 국물 빼고 건더기만 먹어야 건강하대요. 자, 행복한 하루 되세요, 여러분. 감사합니다.